ఏమండి మీరంటే నాకు చాలా ఇష్టం. నేను మేము ప్రేమిస్తున్నాను. మీరు ఓకే అంటే పెళ్లి చేసుకుంటాను. ఐ లవ్ యూ. మీరంటే నాకు కూడా ఇష్టమేనండి. కానీ పెళ్లి చేసుకున్న తర్వాత మిమ్మల్ని ఒక ఇంట్లో పెట్టడం దగ్గర ఇల్లు లేదు. సారీ అండి. ఆ మాట అనకండి. మా నాన్నకి చాలా బంగ్లాలు ఉన్నాయండి. బంగ్లాలు ఉండొచ్చు కానండి, మిమ్మల్ని బయట తిప్పడానికి నా దగ్గర కారు లేదండి. ఆ మాట అస్సలు అనకండి. మా నాన్నకి చాలా కార్లు ఉన్నాయండి. కార్లు బంగ్లాలు ఉండొచ్చండి, కానీ మిమ్మల్ని పోషించడానికి నా దగ్గర ఉద్యోగం లేదు. అయ్యో, లేదంటే మిమ్మల్ని ప్రేమించేవాడిని. సారీ అండి. ఆ మాట అస్సలు అనకండి. మా నాన్నకి చాలా బిజినెస్లు ఉన్నాయండి. ఆ బిజినెస్లో లాస్ వచ్చిన నేను జాబ్ చేసి మిమ్మల్ని పోషిస్తానండి. అయితే మీతో పెళ్ళికి నాకు ఓకే, కానీ ఒక షరతు. చెప్పండి. పెళ్ళైన తర్వాత నాతో గొడవ పడరు కదా? పెళ్లి చేసుకునేదే గొడవ పడ్డానికి. ఇంకా గొడవ పడ్డా రాకపోతే నువ్వు నాకెందుకు? అదే ఇదేంది ఇది నేను చూడలే.